హాయ్ హలో అందరికీ వెల్కమ్ టు ఆర్ఎల్ఆర్ హెల్త్. మనలో చాలా మందికి జనరల్గా హికప్స్ అనేవి చాలా కామన్, అంటే ఎక్కిళ్ళు. కాకపోతే కొంతమందికి తరచుగా ఏంటి అంటే వెంటనే హికప్స్ అనేవి వస్తుంటాయి. అంటే ఫస్ట్ టైం వచ్చినప్పుడు ఫన్నీగా అనిపిస్తుంది, సెకండ్ టైం వచ్చినప్పుడు ఫన్నీగా అనిపిస్తుంది, కానీ థర్డ్ టైం వచ్చినప్పుడు మాత్రం అస్సలు ఫన్నీగా తీసుకోకండి. ఎందుకు అంటే కొన్ని ఎక్కిళ్ళు కొంచెం పెయిన్ఫుల్గా అనిపిస్తాయి అన్నమాట. సో ఇలాంటి పెయిన్ఫుల్ హికప్స్ కోసం అని కూడా కొంతమంది డాక్టర్స్ ని కన్సల్ట్ అవుతారనమాట. సో ఇలా కాకుండా ఈ రోజు నేను చెప్పే టెక్నిక్ ని యూజ్ చేసినట్టయితే మనకి హికప్స్ అనేవి తొందరగా ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో అయితే పోతాయి అనమాట. అసలు ఆ టెక్నిక్ ఏంటి అంటే 3 డీప్ బ్రెత్స్ అనమాట. ఫస్ట్ మనం ఒక లాంగ్ అండ్ డీప్ బ్రెత్ ని తీసుకొని అది రిలీజ్ చేయకుండా ఒక 1 సెకండ్ కానీ 2 సెకండ్స్ అట్లనే హోల్డ్ చేసి సెకండ్ బ్రీత్ అనేది చేయాలన్నమాట. సెకండ్ బ్రీత్ చేశాక అండ్ స్టిల్ ఆ బ్రీతింగ్ ని అలానే హోల్డ్ చేసి థర్డ్ బ్రీత్ కూడా చేసుకోవాలన్నమాట. థర్డ్ బ్రీత్ కూడా తీసుకున్నాక ఒక 15 to 20 సెకండ్ హోల్డ్ చేసి తర్వాత మీరు రిలీజ్ చేసినట్టయితే మనకి ఈ హికప్స్ అనేవి తగ్గుతాయి అన్నమాట. సో ఇక్కడ మనకి ఏం జరుగుతుంది అంటే ఫ్రెనిక్స్ నర్వ్ తో మనం కాంటాక్ట్ అవుతాం అన్నమాట. సో ఇలా కాంటాక్ట్ అయ్యి డీప్ బ్రెత్ తీసుకున్నట్టయితే మనకి హికప్స్ అనేవి స్టాప్ అయిపోతాయి అన్నమాట. సో మీకు ఎప్పుడైనా ఇలాంటి హికప్స్ పెయిన్ఫుల్ హికప్స్ వచ్చినట్టయితే ఈ టెక్నిక్ ని యూజ్ చేయండి. ఐ హోప్ మీకు ఈ వీడియో యూస్ఫుల్ అయిందని అనుకుంటున్నాను. సో మరిన్ని హెల్త్ అప్డేట్స్ కోసం చూస్తూనే ఉండండి ఆర్ఎల్ఆర్ హెల్త్.